ย่างไปย่างมาเนี่ย หูหมกเจ้า ให้ฟังได้ยินเป็นดีเป็นเวียนปวดหัวปวดเกล้า ขอให้พวกผู้เจ้าอยู่ดีมีแฮง ให้มีอายุวรรณะสุขะพลังสุขทุกคนเด้อ ให้เป็น น้ำมนต์ดีมีแฮงเนาะ เป็นผู้หนึ่งได้ในบรรดา นี่คือหมอสูติได้ หมอสูติ โด่งดังในหมู่บ้านนะ จะไปนะ ทองคำ แม่นเพิ่นนี่แหละ ไม่หยัง ไม่หยัง กินได้บ่ กินแล้ว เออ กินแล้ว ส่วนแซ่บ ส่วนแซ่บได้ มาแล้วกินเลยได้ มาเขาเจ้าย้อมข้าวเลยกินเลยได้ ญาติพี่น้องกัน ปานคำได้กินข้าวพี่น้อง มางานมาบ้านอ้ายผู้ข้าเนาะ บ้านลุงนานี่บ่ได้กินข้าวบ่เป็นแล้ว อันเพิ่นเอ้ยกับน้องเด้ พระเมื่อก็คือเอ้ยใหญ่เพิ่นเอ้ยเด้ อันนี้อันนี้คือเรื่องชอบแต่คนบ้านบ้านเดียวนะ มาเป็นเมียลุงนา ปิดไฟผ้าเพิ่นละ อันนี้ปิดไฟผ้าทองคำนะ คือเรื่องใช้เป็นตาง่ายง่าย เกณฑ์วิสันกับตังหาก เออ แกงสันก็บ่ได้ทำกู ธรรมรักษา ธรรมังรักษา สังฆังรักษา สัทธาเศรษฐี พระวันตุเต เจ้าแท้แน่ว่าละให้เจ้ามีความสุข มีแต่ความเจริญ ไปตามไปนึกคิดสิ่งใดก็ให้เจ้ามีสมความมุ่งมาดปรารถนาทุกสิ่งทุกประการ คิดคำได้มือกอกได้มือหอกได้มือโจม เงินไหลนองทองไหลมา ให้มีอายุวรรณะสุขังพลังตลอดปีตลอดไปเด้อ นึกคิดสิ่งใด อันนี้ของเฮาจ้าเลย มาอยู่นำยายซ้อนเพียงเดียวนี่ จะไปทางไหน จะไปสาวลาว พิธีกรรมแต่ละปีต้องมีใส่เงินใส่คำนะ ผูกแขนก็ต้องเอาเงินใส่แขนนะ ใส่แขน ไปสาวลาว ประเพณีพระผู้มีสารเป็นแบบนี้ได้ ผูกแขนต้องมีเงินมาใส่แขนไว้ได้แต่ละปีนี่ เป็นภาพที่สวยงามพี่น้อง นี่ประเพณีคนอีสานบ้านเฮานี่เขาว่าประเพณี ประเพณีผูกแขนให้อายุมั่นขวัญยืน ในงานนี่คือเป็นภาพบรรยากาศ ไปใส่หน้าเลย บ้านนา เอาไว้แนม เป็นอ้ายปานคำพาชมเลยพี่น้อง อ้ายเป็นคน อ้ายคนที่สามนะ ผู้ข้าเป็นคนสุดท้องนะ มางานผูกแขนประจำปีลุงนา มื้อนี้คนก็หลายพอสมควรได้นี่ มีแต่เอื้อแต่น้องได้ มื้อนี้ผู้ข้าปานคำพาชม มาหาภาพงานผูกแขนลุงนา บ้านห่าง ตำบลนาตาลละมี อันนี้ก็พิธีกรรมเพิ่นก็เสร็จแล้วแล้วนี่ ลอตเตอรี่ก็ใช่ เป็นไงครับ นั่นเอื้อย เอื้อย เอื้อยหน้า เอื้อยหน้า พัดพัด ยายซอย ยายซอย เอ้ย พวกเราปันเดียวเด้อ ใครสิไปไอ้ เอ้ย ชาวลาว เอาเลย เอาเงินใส่แขนเอื้อยเขาเลยนี่ ฮะ เงินใส่แขนเอื้อย ได้แพงเอื้อย ได้เขาเบี้ยอย่างนั่นละมา เขียนคนแก่นี่